హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు నేను డిమార్ట్లో కొన్ని గ్రోసరీస్ తీసుకున్నాను. అవేంటివి అనేది చూపించిస్తాను, ఓకేనా. ఫస్ట్ అయితే నా ఛానల్ ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, అలాగే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి వీడియోస్ మరిన్ని వస్తూ ఉంటాయి, ఓకేనా ఫ్రెండ్స్. ఫస్ట్ అయితే బేసన్ తీసుకున్నాను, కేజీ బేసను స్నాక్స్ చేయడానికని తీసుకున్నాను. నెక్స్ట్ వచ్చి ఇడ్లీ రవ్వ తీసుకున్నాను, హాఫ్ కేజీ. గోధుమ రవ్వ ఇది హెల్త్కి చాలా మంచిదంట, అందుకని తీసుకున్నా. ఇంకొచ్చి బేబీ హిమాలయ సోప్స్ తీసుకున్నా, ప్యాక్లో తీసుకున్నా. 4-5 వచ్చాయి మా పాపకని. ఆల్రెడీ ఒకటి ఓపెన్ చేసేసాము. నెక్స్ట్ వచ్చి ఇంకా దేవుడి సామాన్లు ఉంటాయి కదా, అది వాష్ చేసుకోవడం కోసం పీతాంబరి 2 తీసుకున్నాను. బై 1 get 1 ఫ్రీ అన్నమాట. అలాగే ఫెయిర్ అండ్ లవ్లీ ఒకటి తీసుకున్నాను.